తిరుపతి నరసింహ తీర్థం నుండి తెచ్చిన తీర్థంతో శ్రీ కోదండరామునికి విశేషంగా అభిషేకం చేశారు. యాగశాలలో అగ్ని ప్రతిష్ఠ, చతుర్దశ కలశ స్నపన, తిరుమంజనం నిర్వహించారు. అనంతరం రాత్రి నుండి శ్రీరామ పట్టాభిషేకం వైభవంగా జరిగింది. బంగారు తిరుచిపై శ్రీ సీతారామ లక్ష్మణులు, ప్రత్యేక తిరుచిపై శ్రీ ఆంజనేయ స్వామి వారు ఆలయ 4 మాడ వీధుల్లో ఊరేగి భక్తులకు దర్శనమిచ్చారు. సేనాయ నమః పుష్పాన్ని సమర్పయామి. విశ్వక్సేనాయ నమః. పట్టాభిషేక మహోత్సవాఖ్యంచ కర్మణి సర్వభౌమాయ మంగళ